އައްސަލާމު ޢަލައިކުމް. އެމްޕީއެލްގެ އޮރެކަލް ކްލައުޑް އީއާރްޕީ ސޮލިއުޝަން އިމްޕްލިމެންޓޭޝަން ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ޚާއްޞަ ހަފްލާއަށް އެންމެ ބޭފުޅުން ވެސް މަރުޙަބާ ދަންނަވަން. މި އުފާވެރި ހަފްލާ ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން. ކީރިތި ޤުރުއާން ކިޔެވީ ޖަމާލުއްދީން ސްކޫލްގެ ދަރިވަރު މަރިޔަމް މަލްހާ މާޖިދު. އާދެ، އަޅުމެން ދެއްވި ދަޢުވަތު ޤަބޫލުކުރައްވާ ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ތިބޭފުޅުންގެ ބައިވެރިވުމާއެކު މި ހަފްލާއަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެން ގޮސްފި. މި އަޅުމެން އެމްޕީއެލްގެ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ކެމްޕޭންގެ ދަށުން ޕޯޓު ޑިޖިޓަލް ކުރުމަށް ކުރާ މަސައްކަތުގެ ވަރަށް މުހިއްމު މައިލްސްޓޯނެއް. އާދެ، ޕޯޓު ޑިޖިޓަލްކޮށް، މި ކެމްޕޭނަކީ ޕޯޓުގެ މަސައްކަތްތައް އަވަސްކޮށް، އަޅުގަނޑުމެން ކުންފުނިން ޚިދުމަތް ހޯދާ ހުރިހާ ފަރާތްތަކަށް ލުއި ފަސޭހަ ގޮތްތަކެއް ހޯދާދީ، މިހާރަށްވުރެން އެފިޝަންޓްކޮށް މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ގާއިމްކޮށްދިނުމުގެ ބޭނުމުގަ ފެށުނު ކެމްޕޭނެއް. ކޮންމެސް ވަރަކަށް އީއާރްޕީ ސޮފްޓްވެއާއެއް އަޅަން ނުވަތަ ބޭނުންކުރަން ނިންމީ ކީއްވެތޯވެސް އެބަ ބަލާލަން ޖެހޭ. އަޅުމެން ކުންފުނީގަ ވަރަށް ގިނަ ސޮފްޓްވެއާތަކެއް އެކި ކަންކަމުގަ އެބަ ބޭނުންކުރޭ. އެކި މަސައްކަތްތަކަށް އެބަ ބޭނުންކުރޭ. މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ، އެޗްއާރް ސޮފްޓްވެއާ، ބަނދަރު ސޮފްޓްވެއާ، ޕްރޮކިއުމަންޓް ސޮފްޓްވެއާ އަދި މީގެ އިތުރުން ވެސް އެތައް ބައިވަރު ސޮފްޓްވެއާތަކެއް ނުވަތަ އެޕްލިކޭޝަންތަކެއް އަޅުމެން އެބަ ބޭނުންކުރަން. މިރޭގެ މި ހަފްލާ ބޭއްވޭ މައިގަނޑު ސަބަބު، އާދެ، އީއާރްޕީ ސޮލިއުޝަނަކުން މި އެޕްލިކޭޝަން ހުރިހާ ސޮފްޓްވެއާތަކެއް އެއްތަނަކަށް އެބަ ގެނެސްދޭ. ހުރިހާ ސޮފްޓްވެއާ މި ހުންނަނީ ގުޅިފަ، އިންޓަގްރޭޓް ވެފަ. މީގެ އިތުރުން ކުރިން އެކި އެކި ސޮފްޓްވެއާތަކުން ކުރަމުން އައި މެނުއަލް މަސައްކަތްތައް ވެސް މީގެ ސަބަބުން އޮޓޮމޭޓް ކުރެވިގެން ދާނެ. ނަތީޖާއެއްގެ ގޮތުން އަޅުމެން އޮޕަރޭޝަނަލް އެފިޝަންސީ ސިގްނިފިކެންޓް ލެވެލްއަކަށް އެބަ އިމްޕްރޫވް ވެގެން އެބަދޭ. އެމްޕީއެލްގަ އޮރެކަލް ކްލައުޑް ބޭނުންކުރަން ފެށުމާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތު ހިއްސާކުރުމަށް އަޅު މިހާ ހިސާބުން މި ގޮވާލަނީ ޑެޕިއުޓީ ޗީފް އިންފޮމޭޝަން އޮފިސަރ އިލްޔާސް މުޙައްމަދަށް. އައްސަލާމު ޢަލައިކުމް. ޒަމާނީ ޓެކްނޮލޮޖީ ނުލާ މި ޒަމާނުގަ ބޮޑެތި ކުންފުނިތައް ހިންގުމަކީ ވަރަށް ދަތި ކަމެއް. ޚާއްޞަ ގޮތެއްގަ ކުންފުނީގެ ރައުސުމާލު ނުވަތަ ރިސޯސަސް މެނޭޖްކުރުމާ ބެލެހެއްޓުމަކީ ވަރަށް ދަތި ކަމެއް. އަޅުގަނޑު ހިތުން އެމްޕީއެލްގަ އަޅުގަނޑުމެން ހަނދާންވޭ ލޮގްފޮތްތަކެއް ބޭނުންކުރިކަން. ލޮގްފޮތުގަ އަޅުގަނޑުމެން ހާޒިރީ ބެލެހެއްޓި، އިންވެންޓްރީތައް ލޮގްކުރި. ބައެއް ފަހަރު ހަނދާންވޭ ލޮގްފޮތް ގެއްލިގެން ގޮސް ހަނދާންވެސް. އެއަށްފަހު އެކްސެލް ޝީޓް ބޭނުންކުރި، އޭގެ މުސާރަ ދޭން އަދި ބައެއް އެކައުންޓިން ޕާޕަސްތަކަށް ވެސް ބޭނުންކުރޭ. އެއަށްފަހު ކުދި ކުދި ޑޭޓާބޭސް ބޭނުންކުރޭ. އަޅުގަނޑުމެން އެކައުންޓިން ބޭނުންކުރާ ބެލެންސް ޝީޓް، ލެޖާތައް އޭގެން މެނޭޖް ކުރާ. އެއަށްފަހު ދެންމެ އެމްސީ ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން މިހާރު މި ބޭނުންކުރަނީ އެކި އެކި ސޮފްޓްވެއާ. މުވައްޒަފުންގެ ކަންތައްތައް ބެލުމަށް އެޗްއާރް މެނޭޖްމަންޓް ސިސްޓަމެއް ވަނީ ގާއިމްކުރެވިފަ. އަދި ޕޯޓު މެނޭޖް ކުރުމަށް މިހާތަނަށް އަޅުގަނޑުމެންނަށް ކުރެވުނު އެންމެ ބޮޑު މަސައްކަތް އެއީ ބަނދަރު ސޮފްޓްވެއާ އެއް ގާއިމްކުރެވިފަވާނެ. އަދި މެއިންޓެނެންސް ކަންތަކާ މިކަހަލަ އެތައް ޓާސްކް މެނޭޖް ކުރުމަށް އަޅުގަނޑުމެން ވޯކްސް ކިޔާ ސޮފްޓްވެއާ ވަނީ ގާއިމްކޮށް، ޑޮކިއުމެންޓް މެނޭޖް ކުރުމަށް ޑޮކިއުމެންޓް ސޮފްޓްވެއާ، މިހެން ގޮސް އެތައް އެތައް ސޮފްޓްވެއާއެއް އަޅުގަނޑުމެން ވަނީ ގާއިމްކުރެވިފަ. މީގެން ރިޕޯޓާ އަދި އެނޫންވެސް މައުލޫމާތު ލިބޭ. އެހެންނަމަވެސް، ސީއީއޯގެ ވިސްނުން އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ތަންކޮޅެއް މައްޗަށް ޖެހިލާނެ. ވިދާޅުވަނީ އަޅުގަނޑު ބޭނުމޭ ސްޓެޓިސްޓިކްސް. އަޅުގަނޑުމެން ފޯކާސްޓް ކުރަން ބޭނުމޭ ބިޒްނަސް އިމްޕްރޫވް ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން އިންޖިނިއަރިން ޑިޕާޓްމަންޓްގަ ސުރަހަބީލް އަންނަ އައިސްދާނެ އަޅުގަނޑު މިހިރަ ރިޕޯޓެއް ބޭނުމޭ. ބަލާއިރު އެ ރިޕޯޓް މި ނެގެނީ ވަކި ސޮފްޓްވެއާއެއް. އަނެއް ސޮފްޓްވެއާއިން އަނެއް ރިޕޯޓް. އެހެންވީމަ ހުރިހާ އެއްޗެއް ކޮމްބައިންކޮށް ނަގަން ޖެހުނީމަ ޗެލެންޖެސްތަކެއް ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިރޭ މި ފާހަގަކުރާ އީއާރްޕީ ސިސްޓަމް. އީއާރްޕީ ސިސްޓަމް މި ގާއިމްކުރަނީ. އީއާރްޕީ ސިސްޓަމަކީ މީގެ ކުރިން އިންޑަސްޓްރިއަލް ސަރވިސްތަކަށް ބޭނުންކުރި ސޮފްޓްވެއާއެއް. ސޮފްޓްވެއާއެއް ވެސް ނޫން، ކައިންޑް އޮފް އަ ޕްލެޓްފޯމް. އިނގޭތޯ؟ އޭގެ މަތީގެ އެކި އެކި ސޮފްޓްވެއާތައް މި ހުންނަނީ. އެހެންނަމަވެސް މިހާރު ޒަމާންތައް ބަދަލުވެ، މީތި މަޝްހޫރުވެ، މީގެ ބޭނުންތެރިކަމާ މިކަންކަން ވަރަށް ބޮޑަށް ވިޔަފާރިވެރިންނަށް އެނގި، މީގެ ޑިމާންޑް ބޮޑުވެ، ސަރވިސް ކުންފުނިތަކުން މީތި ބޭނުންކުރަން ފަށާ. އަދި ވަރަށް ކާމިޔާބު. މި އީއާރްޕީ ސިސްޓަމް އަކީ އެމްޕީއެލްގެ ވަރަށް ތާރީހީ ވާހަކައެއް. މީގެ 10 އަޅުގަނޑު ހަނދާންވޭ، އަޅުގަނޑުމެންގެ ޗީފް އިންފޮމޭޝަން އޮފިސަރ އާދަމް ޝިފާ އަޅުގަނޑުމެންގެ އެޗްއޯޑީންނާ ބައްދަލުކުރައްވާފަ މި އީއާރްޕީ ސިސްޓަމް ތައާރަފް ކުރި. ތައާރަފްކޮށް އެ ފުރަތަމަ ޖަލްސާގަ ބޭފުޅަކު ވިދާޅުވި، އޭ ތި އީއާރްޕީ ސިސްޓަމަކީ ކޯޗެއްހޭ؟ އެއީ ކޮން ޕާޓީއެއްހޭ އީއާރްޕީއަކީ؟ އޭރުގަ ޑީއާރްޕީ ކިޔާ ޕާޓީއެއް އޮވޭ. އެހެންވީމަ އެބޭފުޅުން ހީކުރީ އެވެސް ކޮންމެސް ޕާޓީއެއް ކަމަށް. ދެން މަޖާޒީ ގޮތުން މިވާހަކަ ދެއްކި ކަމުގަސް ހަގީގަތުގަ މި ދެންނެވި 12 އަހަރު އެ ބޭފުޅާ މަސައްކަތް ކުރެއްވީ މެނޭޖްމަންޓަށާ މުވައްޒިފުންނަށް މީ ކޯއްޗެއްކަން ކިޔާދޭން. އަޅުގަނޑުމެންގެ ކުރީގެ އެކައުންޓެންޓް އަސަދުވެސް އެނގިލައްވާނެ ކަންތައް. އަޅުގަނޑުމެންގެ ޗީފް އިންފޮމޭޝަން އޮފިސަރ ބައިވެރިވީ ވަރަށް ކުޑަކުޑަ ޓީމެއް. އެހެންނަމަވެސް އެ ޓީމަކުން އޭތި ކާމިޔާބެއް ނުވި ހަގީގަތުގަ. އެއަށްފަހު ސަރުކާރު ބަދަލުވެ، ބަދަލުވެ އައިސް މިއަދުގެ ސަރުކާރު ބަދަލުވެ، އަޅުގަނޑުމެންނަށް ސީއީއޯއެއް ލިބިއްޖެ. ނަސީބަކުން ސީއީއޯއަކީ ތަންކޮޅެއް އައިޓީ ބޭފުޅެއް. އަޅުގަނޑުމެން ވާހަކަ ދެއްކީމަ، އާ، މީ އެނގޭ، އަދި އެއަށްވުރެ މޮޅު ޚިޔާލުވެސް ދެއްވާ ބޭފުޅެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް މީތި ވިކިއްޖެ. ސީއީއޯ ވިދާޅުވި ތި ހަމަ އަޅުގަނޑުމެން ބޭނުންވެގެން އުޅޭ އެއްޗެކޭ. އަޅުގަނޑުމެންގެ ޕްރޮސެސް އިމްޕްރޫވް ކުރުމަށްޓަކާ ތީ ވަރަށް މުހިންމު އެއްޗެކޭ. މާ ގިނަ ދުވަހެއް ނުވެ ބޯޑަށް ހުށަހެޅުއްވި. އަދި ބޯޑް ވެސް ވަރަށް ޕޮޒިޓިވް. އަޅުގަނޑުމެންނަށް ވަރަށް އަވަހަށް އެ ފާސް ކުރެވިގެން ދިޔަ. އޭގެ ފަހުން ޚާއްޞަ ގޮތެއްގަ ބޯޑުން އެކުލަވާލި ސްޓިއަރިން ކޮމިޓީއެއް. އެ ކޮމިޓީން ސީދާ ޑެޕިއުޓީ ސީއީ ބެއްލެވުމުގެ ދަށުގަ އަޅުގަނޑުމެން ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިޔައީ. ހަގީގަތުގަ މި ޕްރޮޖެކްޓަކީ ވަރަށް ވަރަށް އުނދަގޫ ޕްރޮޖެކްޓެއް. ތިޔަބޭފުޅުން މިހާރު ފޯނު ނަންގަވާފަ ސަރޗް ކުރެއްވިޔަސް، 60-75% މި ޕްރޮޖެކްޓް ވަނީ ދުނިޔޭގަ ފެއިލް ވެފަ. ޕްރޮޖެކްޓް ފެއިލް ވަނީކީ ކޮންމެހެން އޮރަކަލް ނުވަތަ މައިކްރޯސޮފްޓް ޕްރޮޑަކްޓް މައްސަލަ ޖެހިގެން ނޫން. އެ އިމްޕްލިމެންޓް ކުރެވޭ ގޮތް، އެ ޓީމް ވޯކް، އެ ލީޑަޝިޕް ނެތުމުގެ ސަބަބުން ފެއިލް ވަނީ. އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން މިއަދު މި ހިސާބަށް އައިރު ވަރަށް ކާމިޔާބުކަމާއެކު މިއޮތީ އާދެވިފަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ވެސް ހުރި މައްސަލަތަކެއް. މައްސަލައެއް މި ދެންނެވީ ހަނގުރާމަތަކެއް ކުރެވުނު. އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާފޮޅާ ހިސާބަށް ދިޔަ. އަޅުގަނޑުމެންނާ ފައިނޭންސާ، އަޅުގަނޑުމެންނާ އިންޖިނިއަރިންނާ، އަޅުގަނޑުމެން ކިޔަނީ އައިޓީ އިނގޭތޯ. އެކި އެކި މީޓިންތަކުގަ ވަރަށް ބޮޑަށް މި ކަން ދިޔަ. އެންމެ ފަހުން އަޅުގަނޑުމެން މައްސަލަތައް ހައްލުކުރަން ވެގެން ފައިނޭންސް ކޮންޓްރޯލަރސް ދެންނެވީމަ އެ ބޭފުޅާ ކުޑަކޮށް ހީލާ ބުނަނީ، އަދި ކިރިޔާއޭ ޕްރޮޖެކްޓެއް ތި ދަނީ. ޕްރޮޖެކްޓެއް ވެއްޖިއްޔާ ހުންނަން ޖެހޭނެ ތިކަހަލަ ސިފަތަކެއް. ތަޅާފޮޅަން ވެސް ޖެހޭނެ، ޒުވާބު ވެސް ކުރަން ޖެހޭނެ. މީގެ ބިއުޓީއަކީ މިއަދު މިސާލަކަށް 9ކުން ގޮސް 5އް ޖަހާއިރަށް މަސައްކަތް ކޮށްފަ، ތަޅާފޮޅާފަ، އައިމް ޑަން، ދެން ނާންނާނަމޭ ކިޔާ ބުނެފަ، މާދަމާ އަންނައިރު ވަރަށް ފްރެޝްކޮށް، ވަރަށް އެކުވެރިކޮށް އަނެއްކާވެސް ޓީމާ ގުޅިގެން މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެންނަކީ އަސްލު ވަރަށް އެކުވެރި، ވަރަށް ޕްރޮޑަކްޓިވް ޓީމެއް ގެންގުޅުނު ބައެއް. އޭގެ ދެން ހަމަ ފާހަގަކޮށްލަން ނަންތައް ވެސް ބޭނުންވޭ، ބައެއް ފަހަރު ހަނދާން ވެސް ނެތިދާނެ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް ފާހަގަކޮށްލާނަން ހަމަ ފަށާނީ ވެސް އައިޓީ ޑިޕާޓްމަންޓް. އަމީން، ބްލޭޒް އަދި އިޙްސާން އަދި ޕްރޮކިއުމަންޓް މުޖާހިދް، ސުވާދް އަދި ބަޝީރު ޚާއްޞަކޮށް ފާހަގަކޮށްލަން. އޭނަގެ ވަގުތު އަޅުގަނޑުމެންނަށް ދިނީ ވަރަށް ބޮޑުކޮށް، އެކައުންޓިން ހުރިހާ ކަންކަން ބަލަމުން އަދި އެ ވަގުތަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު. އަދި އެހެންމެ ސުރަހަބީލާ، ޒުއްލާ މި ތިއްބެވި ބޭފުޅުން އަޅުގަނޑުމެންނަށް ދެއްވި އެއްބާރުލުމާ މަސައްކަތް އެއީ އަސްލު އަގު ނުކުރެވޭ ވަރުގެ މަސައްކަތެއް. މިވަރު ޕްރޮޖެކްޓެއް ކާމިޔާބުގެ އަސްލަކީ އަޅުގަނޑުމެންގެ ޓީމް ވޯކް. ދެން މާގިނަ ވާހަކަތަކެއް އަޅުގަނޑު ނުދައްކާ ކުޑަކޮށް ސްލައިޑް ޖެހިލާނަން. ކުޑަކުޑަ ޔޫސް ކޭސްއެއް ކިޔާދޭނެ އިނގޭތޯ އީއާރްޕީން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާ. އޭގެ ތެރޭގަ ސަޕްލައި ޕޯޓަލްއަކީ އަޅުގަނޑުމެންގެ މުދާ ގަންނަ ފަރާތްތަކުން އަޅުގަނޑުމެން ތައްޔާރުކޮށްފަ މި އީއާރްޕީ ސިސްޓަމްގައި ޕޯޓަލް. މި ޕޯޓަލްގެ ބޭނުމަކީ ވިޔަފާރިވެރިން އޭގެ ރަޖިސްޓްރީ ކުރެވި، އޭގެން ކުއޯޓޭޝަން ސަބްމިޓްކޮށް، މި ހުރިހާ މަސައްކަތް އަޅުގަނޑުމެންނަށް މުއާމަލާތު ކުރުމަށްޓަކާ ތައްޔާރުކުރެވިފައިވާ ޕޯޓަލްއެއް. އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ކަމަކީ، މިސާލަކަށް ކޯޓޭޝަނެއް ސަބްމިޓް ކުރަން އަޅުގަނޑުމެން ސެޝަނެއް ހުޅުވަނީ. ސެޝަނެއް ހުޅުވާއިރު އަޅުގަނޑުމެން ކްރައިޓީރިއާ ސެޓް ކުރާ. އޭގެ ތެރޭގަ މިސާލަކަށް މާކްސް ދެވޭ ގޮތް އަޅުގަނޑުމެން ސިސްޓަމް ސެޓް ކުރާނެ. އެއަށްފަހު އެ ސެޝަން ނިމުމާއެކު ސިސްޓަމުން އޭތި އޮޓޯކޮށް، އޮޓޮމެޓިކްކޮށް އިވެލުއޭޓް ކުރާނެ. ކޮށްފަ ސަޖެސްޓް ކުރާނެ މިވެނި ޕާޓީއެކޭ އެންމެ ރަނގަޅީ. މީގެ ބޭނުމަކީ ކޮބާތޯ؟ ސީއީއޯ އެންމެ ފުރަތަމަ ދުވަހު ވިދާޅުވިހެން ނަޒާހަތްތެރިކަން ގެނައުން. އެހެންވެ އަޅުގަނޑުމެންނަށް އެ ގޯލް ކާމިޔާބު ކުރެވޭ. ދެން އަޅުގަނޑުމެން އަނެއް އެހެން ފީޗާސްތަކަށް ބަލާއިރުގަ އެބޭފުޅުން އަޅުގަނޑުމެންނަށް އިންވޮއިސް ފޮނުވަން ހަމަ ޕޯޓަލުން ފޮނުވަންވީ. އަޅުގަނޑުމެން ޕޭމަންޓް ވެސް ހަމަ ޕޯޓަލުން އެމީހުންނަށް ފޮނުވާ އޭގެ ރިސިޕްޓް ދެވޭ. އަނެއް ޔޫސް ކޭސްއަކީ އޮއިލް. އަޅުގަނޑުމެން ކުންފުންޏަށް ވަރަށް ގިނައިން ތެޔޮ ބޭނުންކުރަން. ތެލަކީ ހަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު އަދަދަކުން ނަގާ އެއްޗެއް. މީގެ އަޅުގަނޑުމެން މިހާރު މި އިމްޕްރޫވް ކުރެވުނު ޕްރޮސެސްއަކީ ބަނދަރު ސިސްޓަމުން ކޮންމެ ދުވަހަކު މުވައްޒަފަކު މިސާލަކަށް ޓަގްބޯޓް ސްޓާޓް ކުރާއިރުގަ ގޮއްސަ ރީޑިންތައް ނަގާލާ. އެ ދުވަހު ރީޑިން ނެގުމަށްފަހު އެ ރީޑިން އަޕްޑޭޓް ވާނެ އީއާރްޕީ ސިސްޓަމް. ސިސްޓަމުން މި ބަލާ އެއްޗަކީ މި ބޯޓަށް ގަނެފަ ހުރީ ކިހާވަރެއްތޯ ތެޔޮ. ތެޔޮ ބޭނުންކުރެފަ ހުރީ މިއަދު ކިހާވަރެއްތޯ މިގޮތަށް ކަލްކިއުލޭޝަން ހަދާ ސަޖެސްޓް ކުރާނެ މިއަންނަ މަހަށް މިވެނި ވަރަކަށް ތެޔޮ ބޭނުންވޭ. ނުވަތަ ކުރިއަށް އޮތް ހަފްތާއެއް ތެރޭގަ ތެޔޮ ގަންނާކަށް ނުޖެހޭ. ނުވަތަ ކޮންމެސް ހިސާބަކުން މައްސަލައެއް އުޅޭނަމަ އެޗްއޯޑީއަށް ހަމަ ވަރަށް ރަނގަޅަށް އެ ޑޭޝްބޯޑުން އެނގޭނެ މިއޮތީ މައްސަލައެއް ޖެހިކަން، މިއަށް އެޓެންޑް ވާން އެބަޖެހޭކަން. މާނައަކީ އަޅުގަނޑުމެން މުވައްޒަފުން އަޅުގަނޑުގެ ޕްރޮސެސްތައް މި ޑިޒައިން ކުރަނީ ވަރަށް ބޮޑަށް ކުރިން ދެންނެވިހެން ނަޒާހަތްތެރިކަމާ ދުނިޔޭގެ ސްޓޭންޑަޑަށް ގަބޫލުކުރެވޭ ފެންވަރެއްގަ ކުރެވޭ ގޮތަށް. ދެން އަޅުގަނޑު ކުރިއަށް ޖެހިލާނީ މި ކަންތައްތައް ނިންމާފަ ދެން އަޅުގަނޑު ކީއްތޯ ކުރާނީ؟ އަންނަ އަހަރަށް އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ އައިއޯޓީ ތައާރަފް ކުރަން. އައިއޯޓީއަކީ އަޅުގަނޑު ދެންމެ މިދެންނެވިހެން ކޮންމެ ދުވަހަކު މުވައްޒަފަކު ގޮސް ޓެބްލެޓް ބޭނުންކޮށްގެން މި އަޕްޑޭޓް ކުރަން ރީޑިން. އޭގެ ބަދަލުގަ ޑިވައިސްއެއް އިންނާނީ ބޯޓުގަ ހަރުކޮށްފަ ނުވަތަ އެ މީޓަރގަ ހަރުކޮށްފަ. އޮޓޯއަކުން އެ ރީޑިން ނަގާފަ އޭތި ފޮނުވާނީ އަޅުގަނޑު ބަނދަރަށް، ބަނދަރުން އޭތި ފޮނުވާނީ އީއާރްޕީ ސިސްޓަމަށް. މާނައަކީ މިހެން ގޮސް ހުރިހާ އިކްއިޕްމަންޓުގަ އައިއޯޓީ ހަރުކުރެވުނީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ހަމަޖެހިލައިގެން ތިބެވޭނެ. އަޅުގަނޑު ހިތުން އެހެން ކުންފުނިތައްވެސް މިގޮތަށް އަޅުގަނޑަށް މިހާރު އެނގޭ އެގޮތަށް މަސައްކަތް ކުރައްވާނެކަން. މިގޮތަށް ބައްޓަން ކުރެވިއްޖިއްޔާ އަޅުގަނޑުމެން މި ހާސިލް ކުރަން ބޭނުންވާ ނަޒާހަތްތެރިކަމާ ސްޓޭންޑަޑް ގެނެވިދާނެ. އާދެ، އަޅުގަނޑުގެ މި ޕްރެޒެންޓޭޝަން މިހާ ހިސާބުން ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްލި. ދެން އަޅުމެން މި ވަގުތު މި ހާއްސަކޮށްލަނީ އެމްޕީއެލްގަ އޮރެކަލް ކްލައުޑް ބޭނުންކުރަން ފެށުމާ ގުޅިގެން ތައްޔާރުކޮށްފަ ޚާއްޞަ ވީޑިއޯއެއް ބެލުންތެރިންނަށް ގެނެސްދިނުމަށްޓަކާ. ވޭތުވެދިޔަ ދިހަވަރަކަށް އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ނުދެކޭހާ ބާރު ދުވެލީގަ ޓެކްނޮލޮޖީ ދުނިޔޭގަ މިވަނީ ކުރިއަރައިގެން ގޮސްފަ. ހަމައެކަނި އީމެއިލް އަދި ނިއުސް ބުލެޓިން ފޮނުވަމުން ގެންދިޔަ އިންޓަނެޓް މިވަނީ މިހާރު ވިޔަފާރިއާ މަސައްކަތުގަ މައި ޕްލެޓްފޯމަށް ބަދަލުވެފަ. މުވާސަލާތީ ޚިދުމަތްތަކަށް މިވަނީ ބޮޑެތި އިންގިލާބުތަކެއް ގެނެވިފަ. އަދި މި ޓެކްނޮލޮޖީއާއެކު މުޅި ދުނިޔެވެސް މިހާރު މިވަނީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. އެމްޕީއެލްއަކީ ދިވެހިރާއްޖޭގެ އިކޮނޮމީގެ މައި ދޮރޯށި. ފެށުނީއްސުރެ އެމްޕީއެލުން ކުރަމުން މިގެންދާ ކަނޑުމަގުން ގެންނަ މުދާ ކްލިއާކޮށް، އިމްޕޯޓް އެކްސްޕޯޓް ކުރުމުގެ މަސައްކަތަކީ ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށްވެސް މުހިއްމު މަސައްކަތެއް. ރައްޔިތުން ބޭނުންވާ މުދަލާ ކާބޯތަކެތި ލަސްތަކެއް ނުވެ، ރައްޔިތުންނާ ހަމަޔަށް ވާސިލް ކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަސްއޫލިއްޔަތު. ޒަމާން ބަދަލުވަމުން، ދުނިޔެ ބަދަލުވަމުންދާ ވަރަކަށް އަޅުގަނޑުމެންގެ މި ގައުމުގެ މައި ދޮރޯށިވެސް ބަދަލުވާން އެބަޖެހޭ. ގައުމުން މުދާ ބޭރުކުރުމާ، މުދާ އެތެރެކުރުމުގަ މިކުރާ މަސައްކަތްތައް ފަސޭހަވެ އަވަސްވާން އެބަޖެހޭ. އެމްޕީއެލްގަ އަޅުގަނޑުމެން އަބަދުވެސް ބަލަމުންދަނީ އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނާ ދިވެހި ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ޚިދުމަތްތަކެއް ދެވޭނެ ގޮތްތަކެއް. މިގޮތުން އަޅުގަނޑުމެން 2010އަކުން ފެށިގެން ވާނީ އައިޓީ އިންފޮމޭޝަން ކޮމިއުނިކޭޝަން ޓެކްނޮލޮޖީ ޑިޕާޓްމަންޓެއް ނުވަތަ އައިޓީ ޑިޕާޓްމަންޓެއް ގާއިމް ކޮށްފަ. މި ޑިޕާޓްމަންޓްގެ ދަށުން ހިއުމަން ރިސޯސަސް، ޕްރޮކިއުމަންޓް އަދި ޕޯޓް އޮޕަރޭޝަންސްއަށް ބޭނުންވާ ސޮފްޓްވެއާ ތައްޔާރުކޮށް ވަނީ ބޭނުންކުރަން ވެސް ފަށާފަ. ކޮވިޑް 19ގެ އެންމެ ފުރަތަމަ ކޭސް ރާއްޖޭން ފެނި، ފުރަބަންދު ހާލަތަށް ބަދަލުވުމާއެކު އަޅުގަނޑުމެންގެ މުވައްޒަފުން ގޭގާ ތިބެގެން މަސައްކަތް ކުރެވޭ ގޮތަށް ހަމަޖެހުނު. ހަމަ މި ބާރުމިނުގަ އަޅުގަނޑުމެން ދެމުން މިގެންދާ ސަރވިސްތައް އިންޓަރނެޓް ބޭނުންކޮށްގެން އޮންލައިން ކުރެވުނު. މިގޮތަށް ދުނިޔެއަށް އައިސްދާނެ ލޮޅުންތަކަށާ އަދި އަޅުގަނޑުމެންގެ ޕޯޓްގެ ޖާގައިގަ ހުރި ދަތިތަކާ ޗެލެންޖްތަކަށް ބަލާ، އެމްޕީއެލުން މިވަނީ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ކެމްޕޭނެއް ފަށާފަ. ޕޯޓް ޑިޖިޓަލްކޮށް މިނަމުގަ ކުރިއަށް މިގެންދާ ކެމްޕޭންގެ އެންމެ މައިގަނޑު ބޭނުމަކީ، ޕޯޓްގަ މިކުރާ މަސައްކަތްތައް ޑިޖިޓަލައިޒްކޮށް، ކަރުދާސް ގެންގުޅޭ މިންވަރު ކުޑަކޮށް، މި ޕޯޓް އޮޕަރޭޝަންސް އެފިޝިއެންޓް ކުރުން. މިގޮތުގެ މަތިން އެންމެ ފުރަތަމަ އިނީޝިއޭޓިވްއެއްގެ ގޮތުން، އެންޓަޕްރައިޒް ރިސޯސް ޕްލޭނިން ސޮފްޓްވެއާ އޮރެކަލް ކްލައުޑް އިމްޕްލިމެންޓް ކުރުމަށް ބޯޑުން ފާސްކުރެވުނު. އީއާރްޕީ ސޮފްޓްވެއާގެ އެހީގަ އެމްޕީއެލްގެ ހުރިހާ ޑިޕާޓްމަންޓްތަކާ އޮޕަރޭޝަންސްއާ މިހާރު މިވަނީ ގުޅިލާމެހިފަ. އަދި އެ ސޮފްޓްވެއާގެ ދަށުން މެނޭޖް ކުރެވޭނެ ސިސްޓަމެއް މިހާރު މިވަނީ އިމްޕްލިމެންޓް ކުރެވިފަ. ވަކިވަކި ސޮފްޓްވެއާތަކެއް އެކި ކަންކަމަށް ބޭނުންކުރުމުގެ ބަދަލުގަ މިހާރު އެއްތަނަކުން ނުވަތަ ވަން ސްޓޮޕް ސޮލިއުޝަނެއް މިވަނީ ލިބިގެން ގޮސްފަ. އޮރެކަލް ކްލައުޑް ސޮފްޓްވެއާގެ ސަބަބުން މި ކުންފުނީގެ ވަކިވަކި ޑިޕާޓްމަންޓްތަކުގެ މަސައްކަތްތަކަށް ވެސް މިވަނީ ހެޔޮ ބަދަލުތަކެއް އައިސްފަ. މިގޮތުން ޓްރާންސްޕޭރެންޓް އަދި ކުރިއަށްވުރެ ހަރުދަނާ ޕްރޮކިއުމަންޓް ސިސްޓަމެއް މިވަނީ ޤާއިމް ކުރެވިފަ. މީގެ އިތުރުން އެމްޕީއެލްގެ ސަޕްލަޔާސް ނުވަތަ ވެންޑާސްއަށް މިވަނީ އޮރެކަލް ކްލައުޑް ސޮފްޓްވެއާގެ ތެރެއިން ވެންޑާ ޕޯޓަލްއެއް ޤާއިމް ކުރެވިފަ. މި ވެންޑާ ޕޯޓަލް މެދުވެރިކޮށް ސަޕްލަޔަރުންނަށް ކޯޓޭޝަން ހުށަހަޅާ، އިންވޮއިސް ރެއިޒްކޮށް އަދި އިތުރު މަސައްކަތްތައް ކުރެވޭނެ. މި ސޮފްޓްވެއާގެ ސަބަބުން ކުންފުނީގެ އޮޕަރޭޝަންސްގަ މި ހިނގާ މަސައްކަތްތައް މޮނިޓަރކޮށް އަދި ޕްރޮގްރެސް އަޕްޑޭޓް ހޯދުމަށް ވެސް ފަސޭހަވެގެންދޭ. ފައިނޭންސް ފަންކްޝަންތަކަށް ބޭނުންވާ ރިޕޯޓްތަކާ ޑޭޓާ އޮރެކަލް ކްލައުޑްގެ އެނަލިސްޓިކް ޓޫލް މެދުވެރިކޮށް ޖެނެރޭޓް ކުރެވޭނެ. އަދި މީގެ ސަބަބުން ކުންފުނީގެ ހިންގުމުގެ ދުވެލި އަވަސްވެ، މަސައްކަތުގެ ފެންވަރަށް މިވަނީ ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ. އެމްޕީއެލްގަ އޮރެކަލް ސޮފްޓްވެއާ ބޭނުންކުރަން ފެށުމަށް މި ކުރެވުނު މަސައްކަތްތަކަކީ ފަސޭހަ މަސައްކަތްތަކެއް ނޫން. ނަމަވެސް މި މަސައްކަތަކީ ވަރަށްވެސް ޕްރޮފެޝަނަލްކޮށް، ވަރަށްވެސް ފުރިހަމަޔަށް ކޯޑިނޭޓް ކުރެވިގެން ގެންދެވިފަވާ މަސައްކަތްތަކެއް. މިގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، މި ސޮފްޓްވެއާ އިންސްޓޮލޭޝަން ކުރިއަށް ގެންގޮސްފައިވަނީ ރިމޯޓް ކަނެކްޝަނަކުން ގުޅާލެވިގެން. މި ސޮފްޓްވެއާ އިމްޕްލިމެންޓް ކުރުމުގެ މަސައްކަތުގަ އަޅުގަނޑުމެންނާއެކު ދުނިޔޭގެ އެކި ޤައުމުތަކުން އޮރެކަލްގެ ޓެކްނީޝަނުން ވަނީ ބައިވެރިވެފަ. މިގޮތުން އިންޑިއާ، ސިންގަޕޫރ، އިޖިޕްޓް، ސްރީލަންކާ އަދި މެލޭޝިއާ ފަދަ ޤައުމުތަކުން ވަނީ ބައިވެރިވެފަ. އަދި މިފަދަ ޕްރޮޖެކްޓަކީ އެންމެ ފުރަތަމަ މަރުހަލާއިން ފެށިގެން އެންމެ ފަހު މަރުހަލާޔާ ހަމަޔަށް ޑިޖިޓަލްކޮށް އޮންލައިންކޮށް ކުރިއަށް ގެންދެވުނު ޕްރޮޖެކްޓެއް. މީ އަޅުގަނޑުމެން ވަރަށްވެސް އުފަލާއެކު ފާހަގަކުރާ ކަމެއް. މިރޭގެ މި ހަފްލާގަ އޮރެކަލް ކްލައުޑް ސޮފްޓްވެއާގެ އިމްޕްލިމެންޓޭޝަން މަސައްކަތުގަ ބައިވެރިވި ހުރިހާ ފަރާތްތަކުގެ އަގުވަޒަންކޮށް، ކުންފުނީގެ މެނޭޖްމަންޓްގެ ނަމުގަ ވަރަށްވެސް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން. އެމްޕީއެލްގެ އަމާޒަކީ ކަސްޓަމަރުންނަށާ ދިވެހި ރައްޔިތުންނަށް ދެމުންމިދާ ޚިދްމަތްތައް އިތުރަށް ހަރުދަނާކުރުން. ޤައުމަށްޓަކާ މިކުރާ ޚިދްމަތް ފުރިހަމަކުރުން. އާދެ، އޮރެކަލް ކްލައުޑަކީ އީއާރްޕީ ސޮފްޓްވެއާއެއް، ސޮލިއުޝަނެއް. މީގެ ފަންކްޝަނަލިޓީ ވަރަށް މޮޅު. ގެންގުޅެން ފަސޭހަވެފަ، ވަރަށްވެސް ޓްރާންސްޕޭރެންޓް. Now, I would like to call upon Mr. Arul from Oracle Cloud to say a few words. Mr. Arul. Thank you very much. Honorable Ministers, Honorable the Chairman of Maldives Ports, the Managing Director, and the leadership team of MPL, honorable invitees, guests, and my friends at both Oracle and MPL. Right? This is a very, very unique project, what we've embarked on. I remember, like, you know, when we started discussions, we never spoke about implementing a module. We never spoke about implementing a feature. We always spoke about transformation. We had a lot of discussions with Shifan, Bashir, the CFO, Mr. Mujahid, and so on, and Ilyas, of course. So all the discussions were focused on doing a transformational project. And I would say, like, you know, this is the first step of the transformation, what you've done so far, right? So this is a complete journey, what you're looking at. And this project is very unique from multiple perspectives. First thing is that this is a project which was executed completely remotely, right? We never had anyone on site present in Maldives. The entire project was executed remotely. And this is a testimony of the efforts which has been put in by both the teams from Oracle Consulting as well as MPL, because this is something which has not been done in the region very often. It's a one-off thing. I mean, it's very, very unique, which is only done in certain different parts of the world, but we've proven to everyone that, you know, this is something which is doable. So you really don't need somebody on ground to sort of execute that project. So congratulations, team, for that, achieving this unique milestone. The other thing which I want to talk about is that, so when we discussed about the transformation, we discussed about two different aspects. We discussed about business transformation. We also discussed about technology transformation, right? So technology is always an enabler to do business transformation. So when we did technology transformation, when the discussion happened, the first thing which MPL came back and requested that, no, we would want to go for a cloud solution, right? So it's the cloud solution which can actually give you the technological transformation what you're referring to, because the entire world is moving into cloud, and that gives a launching pad for MPL to go on. Because I, of course, I don't understand the local language, but I saw Ilyas talk about IoT, and we do talk about a lot of other things around machine learning and artificial intelligence. Now, these things are not possible without cloud, right? And also, even this unique thing of, like, you know, doing the project completely remotely is not possible without having it in cloud. So this cloud has been an enabler. Now, what it actually gives MPL is that few things. One is, of course, the flexibility. In terms of flexibility means now the application can be accessed from anywhere, anytime, and you can do it and across any device, by the way. Good old days, you used to have to come to the office to sort of, you know, do a transaction. But here, you know, somebody can log into the mobile and do it. Maybe, like, you know, somebody can work from home. In the COVID times, you know, people were used to working from home. So this actually is an enabler, right? So there are many, and the other thing is that the other big benefit which MPL is acquiring because of this is that every quarter, MPL is going to get new features coming in. So all the research and development efforts of Oracle is being, all the money spent of Oracle is being given as a benefit to MPL in terms of the feature functionalities coming in. So this is something which is absolutely transformational, and this is where I think we'd like to continue. And also what we are looking at is that we are looking at this as a long-term relationship in terms of with MPL as well as in terms of the Maldivian market. So Oracle is committed to invest in the Maldivian market in terms of enabling resources, in terms of enabling customers and so on. And my vision is pretty much like, you know, look, I mean, we've got the implementation done through Oracle Consulting Services, but I think we have to work together to sort of build your own resource pool so that, you know, we can actually have a sustainable model over a period of time. We will come in from Oracle Consulting Services. There are different partners who will come and do the delivery. But I think we will actually help the customers and the partners over here to sort of build that ecosystem so that, you know, the human resource development happens, the skills are within homegrown, and, you know, you become sort of self-sufficient, right? In fact, we've already started the journey by enabling some of the partners over here. We're sort of in the process of, like, you know, setting up an ecosystem, and that will continue, right? And the other thing is that I think MPL took the bold step of becoming a cloud customer, because MPL is the first Oracle Applications Cloud customer in Maldives. And being a public sector, it's an additional kudos to the entire team, because normally, like, you know, when you go to any other public sector organizations in other parts of the world, they slightly, like, you know, take a back seat. Even in some of the Western world, by the way, right? But MPL took the bold step. MPL recognized and realized that, you know, this entire thing is something is going to benefit. So, and hence, you know, that the cloud is the way to go, right? So I think, I mean, this is actually part of the entire digital transformation journey which is happening. And then so here what we are discussing is, it's not the end of this journey, it is actually the start of the journey. We've done the first step. Now we're going to build on top of it. We're going to keep on building on top of it, and the life goes on. Now, talking about transformation, I would like you to listen to a video which talks about, like, you know, how a life of, I mean, how does a day in the life of a CFO, a modern day CFO looks like? Being a CFO in today's world means always being a step ahead. Oracle, run projections with acquisition bid range increased by 20%. Hey, Mom. Can we go to the mountains this weekend? Maddie and Tara are going, and they really want to meet up. I've got an acquisition today and it might get complicated, so let's see how it goes. Oracle, show me revenue by product. Hey. Meredith, the new board member, Hannah, says there's a competing bid. I already reran the financials with the updated revenue data and higher bid numbers. On it, as always. Oracle, increase supply chain lead times by 1 week for the India facilities. What does the new merger mean for our debt-to-equity ratio over the next eight quarters? Will be higher for the first two quarters following the merger, but will stabilize during the third quarter. How's it looking? Pretty good. Quarterly bookings are above estimates. Workforce impact? Our intelligence performance management system is suggesting that we get 100 reps to get $300 million in sales. What's the impact of the acquisition on finances with the new bid range? What about additional supply chain costs? Our increased production capacity will allow us to reach customers more quickly, more than making up for a 17% increase in costs. And what about security and compliance standards slowing down integration? With our integrated cloud platform, integrations are streamlined and global compliance is always up to date. The competing bid may increase the purchase price. Will the synergy still be sufficient to justify the price? We've modeled several competing scenarios and are in a position of strength to increase our bid by 20% and still have the deal be accretive. I mean, this could be really big for us. Well, I think it's time for a vote. All those in favor? A competitive bid lead came in this morning. How does she do it? It's Meredith. She's Superwoman. Because when you're CFO, tomorrow starts today. All right, so this is the end, sort of an end state from a transformation perspective. So I would like to see the CFO of MPL achieve this, and probably the CFOs of many of the organizations over here sort of get into that period. I mean, it's a journey. It's going to take its own time, but this is the end state we would like to, from Oracle, we would like to envisage to all the Maldivian companies over here, right? With that, I would like to, first of all, I would like to say thank you to MPL for having confidence in Oracle and having confidence in Oracle products and Oracle consulting services, giving us this opportunity to come and work with you guys. And it's an absolute pleasure to work, for working with MPL. And thank you very much for that. As a token of appreciation, I would like to present a small memento. I would like to invite the Honorable Chairman of MPL on stage, please. Thank you, Mr. Arun. އަޅުމެން އެމްޕީއެލުން މިވަގުތު މިދަނީ ޓްރާންސްފޯމޭޝަނަށް ދަތުރެއް ކުރަމުން. ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެވި މަސައްކަތުގެ ފެންވަރު މިދަނީ އިމްޕްރޫވް ކުރަމުން. އިންދި ދެންމެ ޕްރެޒެންޓޭޝަންގައި ފާހަގަކޮށްފި މުވައްޒަފުން ކުރި ބުރަ މަސައްކަތުގެ ވާހަކަ އަދި އެ މަސައްކަތް ކުރުމުގަ ދިމާވި ގޮންޖެހުންތަކާ އަދި ޚިޔާލު ތަފާތުވުންތަކާ އެކީގަވެސް ކުރިއަށް ދިޔަ ގޮތް އަދި ކާމިޔާބުކަމާ އެކީގަ މަސައްކަތް ނިންމާލި ގޮތުގެ ވާހަކަ ދެންމެ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފި. ކުރިއަށް ދެން އޮތީ އޮރެކަލް ކްލައުޑް އިމްޕްލިމެންޓޭޝަންގެ މަސައްކަތުގެ ބައިވެރި ފަރާތްތަކުގެ އަގު ވަޒަންކޮށް، ހަނދާނީ ފިލާ ހަވާލު ކުރުން. ވަކިވަކިން ނަންތައް ކިޔަން ވެއްޖެ ނަމަ، ވަރަށް ދިގުވެދާނެ. ކޮންމެ ޑިޕާޓްމަންޓަކުން ވެސް އެ ޑިޕާޓްމަންޓެއްގެ ނަން އެނައުންސް ކުރުމުން މި އެވޯޑާ ހަވާލުވާން އެ ބޭފުޅަކު ސްޓޭޖަށް ވަޑައިގެން ދެއްވަންވީ. މި އެވޯޑްތައް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އައިޝަތު ނަހުލާގެ އަރިހުން އެދެން. މިނިސްޓަރ ނަހުލާ. ކޯޕަރޭޓް ފައިނޭންސް ޑިޕާޓްމަންޓް. ޕްރޮކިއުމަންޓް ޑިޕާޓްމަންޓް. ފެސިލިޓީސް މެނޭޖްމަންޓް އެންޑް މެއިންޓެނަންސް ޑިޕާޓްމަންޓް. ޓެކްނިކަލް ޑިޕާޓްމަންޓް. ޓެކްނޮލޮޖީ އެންޑް ޑިޖިޓަލް ސަރވިސަސް ޑިޕާޓްމަންޓް. އާދެ، ޝުކުރިއްޔާ މިނިސްޓަރ. އޮރަކަލް ކްލައުޑް އިމްޕްލިމެންޓް ކުރުމާއެކު މި ޕްރޮކިއުމަންޓް ޕްރޮސެސްއަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ވަނީ އައިސް. އޭގެ ތެރޭގަ އެއްކަމަކީ މި ޕޭޕަރލެސް ވެގެން ދިޔުން. ކުރީގަ އަޅުގަނޑުމެން މި ވަރަށް ގިނަ ކަރުދާސް ބޭނުންކޮށްގެން މި އެޕްރޫވަލް ޕްރޮސެސް މި ކުރެވެނީ. އެހެންވީމަ އެކަން އެއްކޮށް މި ދިޔައީ މި ޕޭޕަރލެސް ވެގެން. އޭގެ އިތުރުން މި އެޕްރޫވަލް ކަންތައް މި ސޮއިކުރުން މި ވަރަށް ލަސްވެގެންދާ ޕްރޮސެސް އިނގޭތޯ. ކުރީގަ ވެއްޖެ އަޅުގަނޑުމެން މި އޮރަކަލް މި ކްލައުޑް އިމްޕްލިމެންޓް ކުރުމުގެ ކުރީގަ މި ސޮއިކުރުމުގެ މަރުހަލާއަކީ ހަމަ ފުދޭވަރަކަށް ވަގުތު ނަގާ ކަމެއް. އެ ސޮއިކޮށްފަ، އަޕްލޯޑްކޮށްފަ މި ހުރިހާ ކަންކަމެއް ކުރަން ޖެހޭ. އެހެންނަމަވެސް މިއާއެކު އެކަން ވެސް އެއްކޮށް މި ދިޔައީ ބަދަލުވެގެން. We would like to call upon Miss Milani on stage to accept a token of our appreciation. I would like to call upon our CTO, Mr. Adam Shifan, to present the award. Miss Milani. އޮރަކަލް ކްލައުޑް އީއާރްޕީ ސިސްޓަމަކީ ދުނިޔޭގަ މިހާރު މި ބޭނުންކުރާ އީއާރްޕީ ސިސްޓަމްތައް ތެރޭގަ އެންމެ ފުޅާ ދާއިރާއެއްގަ އެންމެ މަގުބޫލު އެއް އީއާރްޕީ ސިސްޓަމް. ދެން އެމްޕީއެލްގަ މި ސިސްޓަމް ގާއިމްކުރުމުގެ ސަބަބުން އެމްޕީއެލްގަ މީގެ ކުރިން އަޅުގަނޑުމެން މެނުއަލްކޮށް ގެންދިޔަ ވަރަށް ގިނަ ޕްރޮސެސްތައް މިހާރު އޮޓޮމޭޓް ވެގެން ދެން ހާއްސަ ގޮތެއްގަ މި ފައިނޭންޝަލް މެނޭޖްމަންޓް ދާއިރާ އަޅުގަނޑު ބަލާކަން، ފައިނޭންޝަލް މެނޭޖްމަންޓް، ފައިނޭންޝަލް އެކައުންޓިން ދާއިރާގެ މަސައްކަތްތައް އަވަސްވެ، މުވައްޒަފުން ކުރާ މި ކަންތައްތައް މި ޓްރާންސެކްޝަންތަކުގެ ޑީޓެއިލްތައް ގިނަ ދުވަހަށް ރައްކާތެރިކަމާއެކީގަ ބެލެހެއްޓުމުގެ ނިޒާމް މީގެ ތެރެއިން ހަރުދަނާވެގެން ދޭ. We have implemented the Oracle Financial ERP solution from this year, and we'll be benefiting a lot from finance side. Mostly from revenue side, we have integrated the front-end system of Bandaru with Oracle ERP system, which will enable us to eliminate most of the manual processes which we are currently doing it. އާދެ، ކުއްލި ވީޑިއޯތަކެއް އެންމެ ސާބިން ކުންފުނީގެ ސީއެފްއޯ ވެސް އަދި ޕްރޮކިއުމަންޓް ޑިޕާޓްމަންޓްގެ ހެޑް ވެސް އަދި ޗީފް އެކައުންޓެންޓް ވެސް އެ ފާހަގަ ކުރެއްވީ، އޮރެކަލް އިމްޕްލިމެންޓް ވެގެން ދިއުމާ އެކީގަ ލިބިގެން ދިޔަ ފަސޭހަތަކުގެ ވާހަކަ. އާދެ، ކުރިއަށް ދެން އޮތީ އެމްޕީއެލްގެ ސީއީއޯ ޝާހިދު އަލީގެ ވާހަކަ ދެއްކުން. މިހާ ހިސާބުން އަޅުގަނޑު ސީއީއޯ ފުރުސަތު އަރުވަން. ސީއީއޯ ޝާހިދު އަލީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ ޞަލަވާތާ ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނާ އާލާ ސަލާމް ޝާމިލް ކުރަން. Minister of Environment, Climate Change and Technology, އަލްފާޟިލާ އާމިނަތު ޝައުނާ، Minister of Transport and Civil Aviation، އަލްފާޟިލާ އާއިޝަތު ނަހުލާ، އަދި ސަރުކާރު ކުންފުނިތަކުގެ އެމްޑީ، ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސް ވެރިން، ޕްރައިވެޓައިޒޭޝަން އެންޑް ކޯޕަރޭޓައިޒޭޝަން ބޯޑްގެ ރައީސް، އަލްފާޟިލް އާސިމް މުޙައްމަދު، އެމްޕީއެލްގެ ޗެއާމަން ކެޕްޓަން މުޙައްމަދު ޝަރީފް، އެމްޕީއެލްގެ ބޯޑް މެމްބަރުން، މިތަނަށް ވަޑައިގެން ތިއްބެވި ގިނަ ސަރުކާރުގެ މުއައްސަސާތަކުގެ ވެރިން، އެމްޕީއެލްގެ މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ މުވައްޒަފުން، އޮރަކަލް ކޮންސަލްޓިންގގެ ފަރާތުން މިތަނަށް ވަޑައިގެން ތިއްބެވި ކޮންސަލްޓެންޓުންގެ ޓީމް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް އެމްޕީއެލް އިން އަޅުގަނޑުމެން މި ޙަފްލާއަށް އެރުވި ދަޢުވަތު ގަބޫލު ކުރައްވާ ތިބޭފުޅުން މިތަނަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ތި އެންމެހާ ބޭފުޅުންނަށް މި އެމްޕީއެލްގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ތިބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، މިރޭގެ މި ޙަފްލާއަކީ ހަމަ ދެންމެ ތަޢާރަފްގަ ޔާ ޕްރެޒެންޓޭޝަންތަކުގެ ފާހަގަވެގެން ދިޔަ ގޮތަށް، އެމްޕީއެލްގަ މި އޮރަކަލް ކްލައުޑް އިމްޕްލިމެންޓޭޝަން ފުރަތަމަ ގޯ ލައިވް، އަޅުގަނޑަށް ހީވަނީ އިމްޕްލިމެންޓޭޝަން އެ ބަސް ބޭނުން ކުރީމަ ކޮންމެސް ވަރެއްގެ އޮޅުންތަކެއް އަރާފާނެހެން. އަސްލު އިމްޕްލިމެންޓް ކުރެވި މޮޑިއުލްތަކެއް، ކީ މޮޑިއުލްތައް ގޯ ލައިވް ކުރެވުން ފާހަގަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބާއްވާ ޙަފްލާއެއް. އާދެ، އަޅުގަނޑަށް ހީވަނީ އޮރަކަލް ކްލައުޑްގެ މުހިއްމުކަމުގެ ވާހަކަ އަޅުގަނޑުމެންގެ މި ފަރާތުން އަނެއް އައިޓީން އިއްލިވެސް ވަރަށް ރަނގަޅަށް ފާހަގަކޮށްދެއްވައިފި. އަދި ކޮންސަލްޓެންޓުގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް އެނގި ހިނގައްޖެ އޮރަކަލް ކްލައުޑްގެ މި ބޭނުންތެރިކަމާ އަދި މި އެމްޕީއެލް ކަހަލަ ކުންފުންޏަކަށް ކޮންކަހަލަ ފައިދާތަކެއް ވެދާނެކަން. އާދެ، މި ސިސްޓަމް އިމްޕްލިމެންޓް ކުރުމަށް އަޅުގަނޑުމެން އޮރަކަލް ކްލައުޑަށް ދާން، އީއާރްޕީ ސިސްޓަމަށް ދާން މަސައްކަތް ފެށިތާ އަޅުގަނޑު ހަނދާންވަނީ 2019ގަ އަޅުގަނޑު ނިންމީ. އެ ހިސާބުން ފެށިގެން ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް އަދި ކޮންސަލްޓެންޓް ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންގެ ޓީމް ވެސް ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ގިނަ ގޮންޖެހުންތަކާއެކު މި ހިސާބަށް އައިސް މި ކާމިޔާބު ކުރެވުނީ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން. ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން އެމްޕީއެލްގެ ޓީމް، ހާއްސަކޮށް އައިޓީ ޓީމް އަދި އައިޓީ ޓީމާ އެއްކޮށް މި ރެލެވަންޓް ޑިޕާޓްމަންޓްތަކުގެ މި މުވައްޒަފުން ކުރެއްވި މަސައްކަތް އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނާ އެއްކޮށް އޮރަކަލް ކޮންސަލްޓެންޓް މަސައްކަތް ކުރި މަސައްކަތް އަޅުގަނޑު ފާހަގަކޮށްލަން. މިބޭފުޅުންގެ މަސައްކަތުން މިއަދު އަޅުގަނޑުމެންނަށް މި ފުރަތަމަ ސްޓޭޖުގެ އިމްޕްލިމެންޓޭޝަންގެ ގޯ ލައިވާ ހަމައަށް އައިސް މިއޮތީ. އާދެ، މި އަޅުގަނޑުމެން އަބަދުވެސް ދައްކާ އެއް ވާހަކަޔަކީ، އެމްޕީއެލްގެ ހިދުމަތް އަވަސް ކުރަން ޖެހޭ، އެމްޕީއެލް އިން ފޯރުކޮށްދޭ ހިދުމަތް ހަރުދަނާ ވާން ޖެހޭ، އެމްޕީއެލް އިން ފޯރުކޮށްދޭ ހިދުމަތް އަވަސް ވާން ޖެހޭ. އެހެންވީމަ، އެ މަސައްކަތުގަ އެޅިގެން ދިޔަ ވަރަށް މުހިއްމު އެއް ފިޔަވަޅު މީ. އަޅުގަނޑުމެންގެ އެތެރޭގެ މަސައްކަތް ކުރުން ފަސޭހަވެގެން، އަވަސްވެގެން ދިޔައިމަ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ހިދުމަތް ފޯރުކޮށްދޭ އަޅުގަނޑުމެންގެ ކަސްޓަމަރުން، އަޅުމެންނާ އެއްކޮށް މަސައްކަތް ކުރައްވާ އެހެން މުއައްސަސާތަކަށް، އަޅުމެންނާ އެއްކޮށް މަސައްކަތް ކުރާ ޝިޕިން ލައިންތަކަށް، އަޅުމެންނާ އެއްކޮށް މަސައްކަތް ކުރާ ކޮންސައިނީންނަށް އަޅުގަނޑުމެން ފޯރުކޮށްދޭ ހިދުމަތް އަވަސްވެގެންދާނެ. އަޅުގަނޑުމެން ކުރިން ވަކިވަކި މިތާ ފާހަގަކުރެވުނު ގޮތަށް ވަކިވަކި ސޮފްޓްވެއާތަކުން ކުރި މަސައްކަތް މިހާރު އެއް ޕްލެޓްފޯމަކަށް އިންޓަގްރޭޓް ވެގެން ދިޔުމުން އަޅުމެންގެ މަސައްކަތް ވަރަށް ބޮޑުތަން ފަސޭހަވެ، އަޅުމެންގެ މުވައްޒަފުންގެ ވަގުތު ވަރަށް ބޮޑުތަން ސަލާމަތްވެގެން ދާނެ. އަޅުމެންނަށް މައުލޫމާތު ކުރީބައިގަ އެނގޭނެ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރަންވީ ގޮތާ، އަޅުމެން އިތުރު ފިޔަވަޅު އަޅަންޖެހޭ އޭރިއާތައް ކުރިއަށްދާ އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ. އަދި ހަމަ އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ އަޅުމެންގެ ކުންފުނި މޮނީޓަ ކުރައްވާ ފަރާތްތަކަށް، މި އަޅުމެންގެ ކުންފުނި އޮޑިޓް ކުރައްވާ ފަރާތްތަކަށް، އަޅުމެންގެ ކުންފުނީގެ ޕަރފޯމަންސް މޮނީޓަ ކުރައްވާ ފަރާތްތަކަށް ވަރަށް ބޮޑުތަން ފަސޭހަވެގެން ދާނެ. ކުންފުނީގެ މާލީ މުއާމަލާތްތަކާ ހުރިހާ މުއާމަލާތްތަކެއްގެ ރެކޯޑުތައް ރައްކާތެރިކަމާއެކު ގިނަ ދުވަހު ރައްކާކުރެވިފަ އޮންނާނެ. އޭގެ ސަބަބުން އަޅުމެންގެ ކުންފުނީގެ ނަޒާހަތްތެރިކަން އިތުރުވެގެން ދާނެ ކަމީ ހަމަ ޝައްކެއް ނެތް ކަމެއް. އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ވޭތުވެދިޔަ ތާނގަ ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ހަނދާންވަނީ 2020 ވަނަ އަހަރު ތެރޭގަ ކުންފުނި ތެރެއިން ފެންމަތިވެގެން ދިޔަ ހަމަ ވަރަށް ނޭދެވޭ ކަމެއްގެ ވާހަކަ، އެމްޕީއެލްގެ ތެރޭގަ ހިނގާދިޔަ ތެލުގެ ހިޔާނާތުގެ ވާހަކަ. މިފަދަ ކަންކަން ހުއްޓުވުމަށް އެޅިގެން ދިޔަ ވަރަށްވެސް މުހިއްމު ފިޔަވަޅެއް މި. މި އޮރަކަލް ކްލައުޑް އިމްޕްލިމެންޓޭޝަންގެ ސަބަބުން އަޅުމެންގެ އިންޓަރނަލް ކޮންޓްރޯލާ، އަޅުގަނޑުމެންގެ ފައިނޭންސާ، އަޅުމެންގެ ޕްރޮކިއުމަންޓް ވަރަށް ބޮޑުތަނުން ހަރުދަނާވެގެން ދާނެ. އާދެ، އަޅުމެން ޕޯޓް ޑިޖިޓަލްކޮށް ކިޔާފަ މި ހިންގާ ކެމްޕޭނުގެ ތެރެއިން އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ލޯންޗް ކުރެވުނީ އެންމެ މުހިއްމު އެއް ޕްލެޓްފޯމްހެން. މީގެ ކުރިން މަސައްކަތް ކުރެވިފަ ހުރި މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުމެން މައިބަނދަރު އަޅުމެން ކުރީގަ މި ލޯންޗް ކުރެވުނު އީގޭޓް ފާސް މި އަދި ހަމަ އަޅުމެންގެ ހުރިހާ ހިދުމަތްތަކެއް އޮންލައިންކޮށް މި އޮންލައިން ޕްލެޓްފޯމްތަކަށް ބަދަލު ކުރެވިގެން ދިޔަ. އޭގެ ތެރޭގަ ހަމަ މި ކުންފުނީގެ ޕޭމެންޓް ގޭޓްވޭ އަދި އަނެއް ކުންފުނިން ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ހުރިހާ ހިދުމަތްތަކެއް އޮންލައިންކޮށް ފޯރުކޮށްދެވޭނެ ހިދުމަތްތައް ގާއިމް ކުރެވިގެން ހިނގައްޖެ. އެހެންވީމަ، އޭގެ އިތުރަށް މިހާރު ކުންފުނީގެ އެތެރޭގަ އޮރަކަލް އިމްޕްލިމެންޓް ކުރެވިގެން ދިޔައިމަ، ކުންފުނީގެ އެތެރޭގަ ހިންގުން ވަރަށް ބޮޑުތަން ވެސް ހަރުދަނާވެގެން ދާނެ. އާދެ، އަޅުމެން ކުރީގެސް މިތާ ކޮންސަލްޓެންޓުގެ ފަރާތުން ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން މި މަސައްކަތުގަ މި ދެމިތިބެނީ މި ޓްރާންސްފޮމޭޝަން ކުރިއަށް ގެންދިއުމަށްޓަކާ. އަޅުމެން ހަމަ މި މަސައްކަތަކީ އަދި މި ހިސާބުން މި މަސައްކަތް ނިމުނީކީ ނޫން. މީ ހަމަ މި ޕްލެޓްފޯމަށް އަޅުގަނޑުމެންނަށް މި އެރުނީ. މީގެ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކަންތައްތައް ހަމަ ވަރަށް ގިނަ. އޭގެ މަންފާ އަޅުމެން ކުންފުންޏަށާ އަދި ދިވެހި ރައްޔިތުންނަށްވެސް އަޅުން ޔަގީނުންވެސް ލިބިގެންދާނެ. އެ މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެން އެމްޕީއެލްގެ ޓީމުން އަޅުމެން އެމްޕީއެލްގެ މި ހުރިހާ މުވައްޒަފުން ދެމި ތިބޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އަދި މި ދުވަހުން ދުވަހަށް މި އަދި ވަކިން ހާއްސަކޮށް ކޮވިޑްގެ ހާލަތުން އަރައިގަތުމާ ގުޅިގެން އެމްޕީއެލްއަށް ރާއްޖޭން އެތެރެކުރެވޭ މުދަލުގެ އަދަދު މިދަނީ މައްޗަށް. އެއާ ގުޅިގެން އެމްޕީއެލްގެ މަސައްކަތް ވެސް މިވަނީ ހަމަ ގިނަވެފަ. އަޅުމެން މަސައްކަތް ކުރަން ޖެހޭ ހުރިހާ ދަތިތަކެއްގެ ތެރޭގަ އަޅުމެން މަސައްކަތް ކުރާއިރު، އަޅުގަނޑުގެ މަސައްކަތް މިދަނީ އިތުރުވަމުން. އެހެން މިފަދަ ސިސްޓަމެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ގިނަ ފަސޭހަތަކެއް ވެގެންދާނެ. އެ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ އިތުރު ފަސޭހަތަކެއް އަޅުމެންނަށް ލިބިގެންދާނެ. އަޅުން ހަމަ ފާހަގަކޮށްލަން މިދިޔަ ރޯދަމަހު އަޅުމެންގެ މުވައްޒަފުން ކުރި މަސައްކަތް. އަޅުމެން ކަނޑައެޅި ޓާގެޓަކީ، ޖެނުއަރީ މަހު އަޅުމެން ކަނޑައެޅި ޓާގެޓަކީ، ރޯދަމަހަށް އެތެރެކުރެވޭ މުދަލުގެ ހާއްސަކޮށް ކާބޯތަކެތީގެ އެއްވެސް އެއްޗެއް ހަލާކުވެގެން އެއްލާލުމުގެ މި މެދުވެރިޔަކަށް އެމްޕީއެލް ނުވާނަމޭ. އެހެންވީމަ، ކޮންމެ ބޯޓެއް، އެ އަންނަ ކޮންމެ ބޯޓަކުން އައި މުދާ 24 ގަޑިއިރު ތެރޭ ބާލާ، އެ މުދާ އެ މުދަލުގެ ކޮންސައިނީންނަށް ބާޒާރާ ހަމަޔަށް އެމްޕީއެލް އިން ވަނީ ފޯރުކޮށްދެވިފަ. އާންމުކޮށް އެވްރެޖުކޮށް އަންނަ މުދަލަށްވުރެ އެތައް ގުނައެއް އިތުރުކޮށް އައި، އާންމުކޮށް ޕެރިޝަބަލް ބޯޓު އެކަނި އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އެވްރެޖްކޮށް ދުވާލަކު ބޯޓެއް ބަނދަރުކޮށްފަ އެބަހުރި މި ރޯދަމަހު. އެހެންވީމަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އެމްޕީއެލްގެ ހުރިހާ މުވައްޒަފުން މި މަސައްކަތުގަ އަދާކުރި ދައުރު، ކުރި ބުރަ މަސައްކަތް، އެކަން ކާމިޔާބުކަމާއެކު ދިޔަ ކަމަށްޓަކާ ހަމަ ތި ހުރިހާ މުވައްޒަފުންނަށް ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އަޅުމެންގެ މި މަސައްކަތުގަ ވަރަށް ގިނަ މުއައްސަސާތަކެއްގެ އެއްބާރުލުމާ އެހީތެރިކަން އަޅުމެންނަށް ލިބޭ. ހަމަ ވަކިން ހާއްސަކޮށް ވަކިވަކި މުއައްސަސާތަކެއްގެ ނަން ދަންނަވާލާ ކަމަށް ވަންޏާ، މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސް، އިމިގްރޭޝަން، ޕޯޓް ހެލްތް، މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް، މި އަޅުގަނޑަށް މާފް ކުރައްވާތި މުހިއްމު ތަނެއް އަނެއް ވައްޓާލެވިއްޖެ. އެހެންނަމަވެސް ހަމަ ވަރަށް ގިނަ ސަރުކާރުގެ އަދި އަމިއްލަ މި ފަރާތްތަކުގެ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުމެންނަށް ލިބިގެން މި މަސައްކަތް ކުރިއަށް ގެންދަނީ. އެހެން ހުރިހާ ބޭފުޅުންނަށް މި އެމްޕީއެލްގެ މުވައްޒަފުންގެ ނަމުގަ، އެމްޕީއެލް ބޯޑް މެމްބަރުގެ ނަމުގަ އެ މުއައްސަސާތަކަށް ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، މި އަޅުމެންގެ މި ކްލައުޑް އިމްޕްލިމެންޓޭޝަން މި ދަތުރުގަ މި ހިސާބަށް އާދެވުނީ ހަމަ ކުރިންވެސް ފާހަގަކުރެވުނު ގޮތަށް ވަރަށް ގިނަ ގޮންޖެހުންތަކާ އެއްކޮށް. މި އަޅުމެންގެ މި މަސައްކަތުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދިން އަޅުގަނޑުމެންގެ ޓީމާ އެއްކޮށް މަސައްކަތް ކުރި އޮރަކަލް ކޮންސަލްޓިންގެ ޓީމްގެ ފަރާތުން. އެހެންވީމަ ތިބޭފުޅުންގެ އިޒްނައާ އެއްކޮށް އަޅުގަނޑު ކޮންމެސް އެއްޗެއް އިނގިރޭސި ބަހުން އެބޭފުޅުންނަށް ދަންނަވާލަން. To the Oracle consulting team, I would like to thank you and your team for your hard work in implementing the project and guiding the project, assisting us to get to the stage where we are right now. It had been a challenging time, as you have also noted, with the COVID-19 lockdowns, where there were lockdowns and travel bans and where gatherings could not be made. We managed to undertake the whole project remotely, without anyone being present here. And so, thank you so much for all the training, for all the sessions you have taken, and for all the guidance you have given us, and for the hard work you have put into this project in making this a success. Thank you very much. އާދެ، އަޅުންގެ ވާހަކަކޮޅު ނިންމާލާނީ އަނެއްކާވެސް އަނެއް ވަޑައިގެންދެއްވި ތިއްބެވި ހުރިހާ ބޭފުޅުން މި ހަފްލާއަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަމުން. އަޅުންގެ ދުޢާއަކީ އަދި އުއްމީދަކީ އެމްޕީއެލްއަށް އަދި ރާއްޖެއަށް ވެސް އަދަށްވުރެ ފަހި މާދަމައެއް ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ޝުކުރިއްޔާ ސީއީއޯ. ދެން މި ހަފްލާގަ އޮތީ މިނިސްޓަރ އޮފް އެންވަޔަރަންމަންޓް، ކްލައިމެޓް ޗޭންޖް އެންޑް ޓެކްނޮލޮޖީ، މިނިސްޓަރ އާމިނަތު ޝައުނާގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ ޝައުނާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެ ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް، އެމްޕީއެލްގެ އިސްވެރިން، ސަރުކާރުގެ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިން، އައްސަލާމު ޢަލައިކުމް. ދެންމެ އަޅުގަނޑު އެމްޕީއެލްގެ ސީއީއޯ ގާތުން އަހާލިން، އެމްޕީއެލްގެ ހިދުމަތްތައް ރާއްޖޭގަ ދެމުން އަންނަތާ ގާތްގަނޑަކަށް ކިތައް އަހަރު ވެދާނެތޯއޭ. ދެން ފުރަތަމަ ވިދާޅުވީ 33 އަހަރެއް. އެކަމް ދިވެހިރާއްޖެއަކީ އިމްޕޯޓަށް ބަރޯސާވެފަ އޮތް ގައުމަކަށް ވެފަ. ފަހުން ސީއީއޯ ވިދާޅުވި ސަތޭކަ އެތައް އަހަރެއް ވެދާނެޔޭ އެމްޕީއެލްގެ ހިދުމަތް ރާއްޖޭގަ އެކިއެކި ސިފައިގަ، އެކިއެކި މުއައްސަސާތަކުން، އެކިއެކި ދައުރުތަކުގަ ދިވެހިންނަށް މި ހިދުމަތް ލިބެމުން އަންނަތާ. ދެން ވިސްނަވާލައްވާ، ސަތޭކަ އެތައް އަހަރު ފަހުން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ކުންފުންޏެއް ނުވަތަ މި ހިދުމަތް ދޭންޖެހޭ ސިފައިގަ ދެވެން މި ފެށީ. އަޅުން ގަބޫލުކުރާ ގޮތުގަ ކިތަންމެ ބޮޑު ވިޔަފާރީގެ ބަނދަރެއް، ކިތަންމެ ބޮޑެތި ބޯޓުތަކެއް ރާއްޖެއަށް އައިކަމުގަ ވީ ނަމަވެސް، މިފަދަ ހިދުމަތެއް އެ ކުންފުނިން ބޭނުން ނުކުރާ ކަމުގަ ވަނީ ނަމަ، އެ ކުންފުންޏެއްގެ މުސްތަގްބަލް ބިނާކުރުމަށް އެންމެ ރަނގަޅު ގޮތުގަ އަޅުންމެންނަކަށް ފިޔަވަޅުތަކެއް ނޭޅޭނެ. އެހެންކަމުން ފުރަތަމަވެސް އެމްޕީއެލްގެ ހުރިހާ ވެރިންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. މިފަދަ އަޅުން ދެކޭ ގޮތުގަ ވަރަށް ބޯލްޑް ސްޓެޕެއް ތި ނެންގެވީ. ތިބޭފުޅުން ތި ނެންގެވި މި ޑިސިޝަންސްތަކާ އެކީގަ މުޅި ކުންފުނި ހިންގުމުން އެކަމުގެ އަސަރުތައް ކުރާނެ. އަދި ހަމައެކަނި އެއެއްނޫން، ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ ފައިނޭންޝަލް ޓްރާންސްޕޭރެންސީއާއި އަދި ކޮރަޕްޝަނަށް ހުޅުވިފަހުރި ދޮރުތައް އަޅުގަނޑުމެން ބަންދުކުރުމަށް އެޅިގެންދާ މުހިއްމު ފިޔަވަޅެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދިވެހިރާއްޖެއަކީ އެނގިވަޑައިގަންނަވާނެ ޖަޒީރާ ގައުމެއް. 1200 ރަށް އަޅުގަނޑުމެންގެ ގައުމުގަ އުފެދިފައި އޮތް. 187 ރަށުގަ މީހުން އެބަ ދިރިއުޅޭ. 150އަށްވުރެ ގިނަ ރަށަކީ ރިސޯޓް ތަރައްގީ ކުރެވިފައިވާ ރަށްތައް. މިއިން ކޮންމެ ތަނަކަށް ވެސް ހިދުމަތެއް ވިޔަސް ވެސް، އަޅުގަނޑުމެން ހިފާގެންގުޅޭ ސާމާނެއް ވިޔަސް ވެސް، މި ބޭނުން ކުރަން ޖެހެނީ ގާތްގަނޑަކަށް ހުރިހާ ތަކެއްޗަކީ އިމްޕޯޓް ކޮށްގެން އަޅުގަނޑުމެން ބޭނުން ކުރާ އެއްޗެއް. އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭން އާމްދަނީ ވަންނަ އެންމެ މައި އެއް މަސައްކަތް ކަމުގަވާ މަސްވެރިކަމަކީ ރާއްޖޭން އެކްސްޕޯޓް ކުރުމަށް މި ބޭނުންކުރެވޭ ހިދުމަތެއް، މަސައްކަތްތަކެއް. އެހެން ކަމުން އެމްޕީއެލްގެ މަސައްކަތްތަކަކީ ރާއްޖޭގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ހިދުމަތްތަކެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ރާއްޖެ އުފެދިފަ އޮތް ގޮތާއި، ރާއްޖެއަކީ އެހާ ބޮޑަށް ޕޯޓުގެ ހިދުމަތް ބޭނުންވާ ގައުމެއްކަމުގަ ވާތީއާއި، ޓެކްނޮލޮޖީއާ ނުލާ އަޅުގަނޑުމެންގެ ރާއްޖެ ތަރައްގީއެއް ނުކުރެވޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މި މަސައްކަތްތައް ކުރާ އިރުގަ، ހާއްސަކޮށް ސްޓޭޓް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން އަޅުގަނޑުމެން މި ދޭން ބޭނުންވާ ހިދުމަތްތައް ދިނުމުގަ ޓެކްނޮލޮޖީ ބޭނުންކޮށް، އެ ޓެކްނޮލޮޖީން ދޭ ހިދުމަތްތައް އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުންކޮށް، ރައްޔިތުންނަށް ވީހާވެސް ފަސޭހައިން، ވީހާވެސް އަވަސް މިނުގަ ޓްރާންސްޕޭރެންޓް ޕްރޮސެސްއެއްގެ ތެރެއިން ހިދުމަތް ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑުމެން މި އަންނަނީ މުޅި ދުނިޔެ ދިމާވި އެންމެ ބޮޑު، އެންމެ އުނދަގޫ ދަތި ދުވަސްތަކުން އަރައިގަންނަމުން. ކޮވިޑް-19އާ އެކީގަ މުޅި ދުނިޔެ ހުއްޓުމަކަށް އައި. ހުއްޓުމަކަށް އައި ނަމަވެސް އަޅުގަނޑުމެންގެ ވިޔަފާރީގެ ބަނދަރު ހުއްޓުމަކަށް ނައިސް މަސައްކަތް ކުރި ކަމުން އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަރަށް ހަނދާންވޭ އެމްޕީއެލްއާ އެކީގަ ވަރަށް ގިނަ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރިން. ހޮސްޕިޓަލް އެނދުތައް ގެންނަން ވެސް، ވެކްސިންތައް ގެނައުމަށް ވެސް، އަދި އެ ބޭނުންވާ އެކި އެކި މެޑިކަލް އިކުއިޕްމަންޓްސްތައް ގެނައުމަށް ވެސް އަޅުގަނޑުމެން އެމްޕީއެލްގެ ހިދުމަތްތައް ބޭނުން ކުރިން. ދެންމެ އަޅުގަނޑުމެންނަށް އިވިގެން ހިނގައްޖެ އެމްޕީއެލްގެ މުވައްޒަފުން ގޭގަ ތިބެގެން އެ މަސައްކަތްތައް ކުރި ވާހަކަ. އަދި އެ ދުވަސްވަރުގަ އެމްޕީއެލުން ވަރަށް ބޮޑަށް ހަމަ ސައިމަލްޓޭނިއަސްލީ އައި ތަރައްގީ ކުރައްވަމުން މިފަދަ ސިސްޓަމްސްތަކަށް ބަރޯސާ ވެގެން މުޅި ކުންފުނީގެ ހުރިހާ ކަމެއް ވެސް އެއާ އެކީގަ ބައްޓަން ކުރުމަށް. އެހެންކަމުން ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކާ އެކީގަ ޕޯޓް އިންޑަސްޓްރީގެ ކުރިމަގުވެސް ބައްޓަން ވެގެން އަންނަތަން އަޅުމެންނަށް މިއަދު މި ފެންނަނީ. އަދި ދިވެހިރާއްޖެއަކީ އަޅުން ކުރިންވެސް ދެންނެވިހެން އިމްޕޯޓަށް މިހާ ބޮޑަށް ބަރޯސާވެފަވާ ގައުމަކަށްވާ އިރުގަ އެފިޝަންޓް ވިޔަފާރީގެ ބަނދަރެއް އޮތުމަކީ ކޮންމެހެން ވެސް މިއަދު ރާއްޖޭގެ ތަރައްގީއަށް މުހިއްމު ކަމެއް. އަދި އެމްޕީއެލްގެ ޕޯޓުގެ ހިދުމަތްތައް ޒަމާނީ ކުރުމަށް ގިނަގުނަ މަސައްކަތްތައް ކުރަމުން އަންނަކަން އަޅުން ފާހަގަކުރަން. ހަމައެކަނި އޮރަކަލް އީއާރްޕީގެ މަސައްކަތެއް ނޫން. މައި ބަނދަރު މި ލޯންޗް ކުރުމާ އެކީގަ ދެންމެ އަޅުގަނޑު ސީއީއޯ ވިދާޅުވެ ދެއްވި، ދައްކާ ދެއްވި ކިހާ ވަރަކަށް ކަން ހަގީގަތުގަ އެ ހިދުމަތް ހޯދާ ފަރާތްތަކަށް އެ އެހީތެރިވެ ދެނީ. އެއިރެއްގަ އެ އަންނަ ޝިޕްމަންޓްސްތައް މޮނިޓަރ ކުރުމަށާ، އަދި އޭގެ އިތުރުން ކުންފުނީގެ އިސް ވެރިންނަށްވެސް ބަނދަރު ކްލިއަރ ކުރުމަށާ، ބަނދަރުގެ ޖާގަ، މިހާރު ދިމާވެފައި މި ޖާގައިގެ ދަތިކަމަށްވެސް ހައްލު އައުމަށް މުޅި ކުންފުނީގެ މަސައްކަތްތައް އެފިޝަންޓް ކުރުމަށް ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކުރެވޭ މިންވަރު. އަދި ހަމަ އެއާ އެކީގަ އަޅުން ފާހަގަކޮށްލާނަން، މިފަދަ ސިސްޓަމަކާ އެކީގަ މިއަންނަ ފައިނޭންޝަލް ޓްރާންސްޕޭރެންސީއާ ބިޑް އަދި ޓެންޑަރ ޕްރޮސެސްއާ އެކީގަ މިއަންނަ ޓްރާންސްޕޭރެންސީއަކީ އަޅުންމެން ހީނުކުރާ މިންވަރަށް އޭގެ ފައިދާ ހަމައެކަނި ކުންފުންޏަކަށް ނޫން، ސަރުކާރަކަށް ނޫން، މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އޭގެ އަސަރުތައް ކުރާނެ. އަޅުން ގަބޫލުކުރާ ގޮތުގަ ރާއްޖެއަށް ސަރުކާރަށް މިވަގުތު ކުރަންޖެހިފަ އޮތް އެންމެ މުހިއްމު އެއް ކަމަކީ، ހާއްސަކޮށް ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސްގެ ހިންގުން ހަރުދަނާ ކުރުމާއި، އަދި ހިންގުމުގެ ތެރޭގަ ހިނގާ ކަންކަން އިތުރަށް އިސްލާހު ކުރުމަށް ކުރެވެން ހުރި މަސައްކަތްތައް ކުރުން. މިކަންކަން ކުރުމަށް މިފަދަ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުން ކުރުމަކީ ކޮންމެހެން ވެސް މުހިއްމު ކަމެއް. ދެން އަޅުމެންނަށް އިވިގެން ހިނގައްޖެ ދެންމެ އެމްޕީއެލްގެ ސްޓާފުން ވެސް ފާހަގަކޮށްދެއްވި މި ސިސްޓަމާ އެކީގަ ކަރުދާސް ބޭނުންކުރާ މިންވަރު މަދުކަން. އަޅުމެން ކޮންމެ ސަރުކާރުގެ އޮފީހަކަށް ވަންކަމުގަ ވީނަމަވެސް ހަމަ ފެންނާނީ ލޮގް ފޮތްތައް. އަދި އެ ލޮގް ފޮތްތަކުގަ ހުރި ޑޭޓާތައް ހުރީ ބައެއް ތަންތަނުގަ އެބަހުރި އެކްސެލް ފޯމެޓަށް ވެސް އެޅިފަ، ބައެއް ތަންތަނުގަ އެބަހުރި ފޮޓޯކޮޕީ ވެސް ނެގިފަ. އަދި ބައެއް ބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ ފޮޓޯއެއް ނަގާފަ ޕީޑީއެފް ކުރުމަކީ ވެސް ޑިޖިޓައިޒް ކުރުމެއް. އެކަމް އެ ނޫން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ. ރާއްޖެ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަނަކާ ދިމާލަށް ދާ އިރުގަ އެކިއެކި މުއައްސަސާތަކުގަ ހުރި މި ލޮގް ފޮތްތަކާއި އަދި އެ ލޮގް ފޮތްތަކުގަ ހުރި މައުލޫމާތުތައް ޑިޖިޓަލައިޒް ކުރެވި، އެ ޑޭޓާ އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުންކުރެވޭނެ ގޮތްތައް ހޯދުމަކީ ރާއްޖޭގެ ތަރައްގީއަށް އެޅޭނެ މުހިއްމު ފިޔަވަޅެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މިއަދު މި ޒަމާނުގަ ޑޭޓާއަކީ އެންމެ މުހިއްމު އެއް ވަސީލަތް، އެންމެ މުހިއްމު އެއް މައުލޫމާތު ހަގީގަތުގަ. ހަމައެކަނި ކުންފުނީގެ ޕްރޮޖެކްޝަންސްތައް ހޯދާކަށް އެކަންޏެއް ނޫން. ސިޔާސަތުތައް ކަނޑައެޅުމަށް ވެސް މި ޑޭޓާތައް އެބަ ބޭނުންވޭ. އެހެންވީމަ، މި ޑިޖިޓަލައިޒް ކުރާ އިރުގަ މިފަދަ ސިސްޓަމަކާ އެކީގަ އޮން ދަ ހަމަ އަޅުމެންނަށް އެބަ ފިންގަޓިޕްގަ އެބަ ލިބޭ އެ ޑޭޓާތައް. އަދި އެ ޑޭޓާތައް މުސްތަގްބަލްގަ ސިޔާސަތުތައް ބައްޓަން ކުރުމަށް ވެސް އަޅުމެންނަށް ބޭނުން ކުރެވޭނެ. މިފަދަ މުނާސަބް ވަގުތެއްގަ ސަރުކާރުން ޑިޖިޓަލައިޒޭޝަންއަށް ކުރާ މަސައްކަތްތަކުގެ ވާހަކަ ނުދައްކާ ދިއުމަކީ އަޅުން ދެކޭ ގޮތުގަ އެހާ ރަނގަޅު ކަމަކަށް ނުވާނެތީވެ. ދަންނަވާލަން ބޭނުން ވަނީ ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތަކީ މިވަގުތު މި ރާއްޖޭގަ ހާއްސަކޮށް ދިވެހިންގެ އައިޑެންޓިޓީއާ ގުޅިފަ ހުރި ކަންކަން ހައްލު ކުރުމަށް ޑިޖިޓަލައިޒޭޝަންގެ ސިޔާސަތުތައް ބޭނުން ކުރުން. ޑިޖިޓަލް އައިޑީއެއް ތައާރަފް ކުރުމަކީ މިވަގުތު އަޅުންމެން ކުރާ އެންމެ މުހިއްމު މަސައްކަތް. އަދި ހަމަ އެއާ އެކީގަ މި ބޭނުންވާ ޑޭޓާ ޕްރޮޓެކްޝަން އެންޑް ޕްރައިވަސީ ގާނޫނީ އޮނިގަނޑު ތައްޔާރުކުރުމުގެ މަސައްކަތް ވެސް މިހާރު އެބަ ކުރިއަށްދޭ. އަދި ހާއްސަކޮށް މިފަދަ ކްލައުޑް ސަރވިސަސްއަކަށް އަޅުންމެން ދާ އިރުގަ އެއާ ގުޅިފަ ހުރި ސެކިއުރިޓީއާ ގުޅިފަ ހުރި ކަންކަން ހައްލު ކުރުމަކީ ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވާތީވެ، ސައިބަ ސެކިއުރިޓީއާ އަދި ސައިބަ ކްރައިމްއާ ގުޅޭ ގާނޫނީ އޮނިގަނޑު ތައްޔާރުކުރުމުގެ މަސައްކަތް ވެސް މިހާރު އެބަ ކުރިއަށްދޭ. އަދި އަޅުންމެންގެ މި މަސައްކަތްތައް ކުރިއަށް ދާ އިރުގަ އެމްޕީއެލް ފަދަ ކުންފުނިތަކުން މި މާ ކުރީގަވެސް މި މަސައްކަތްތައް ފައްޓަވައިގެން ކުރިއަށް ގެންދަވާ ކަމީ އަޅުންމެންގެ މި މަސައްކަތަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއްކަން ވެސް ފާހަގަކުރަން. ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތްތަކަށް ހަމަ ސާބަސް ދެން. އަދި އިރާދަ ކުރެއްވިއްޔާ މުސްތަގްބަލްގަ މިއަށްވުރެން ވެސް ފަހި މާދަމައެއް ތިބޭފުޅުންނަށް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ޝުކުރިއްޔާ މިނިސްޓަރ ޝަމްނާ. އަޅުމެން ކުންފުނީގެ މި މެނޭޖްމަންޓްގެ ދަށުން ދަނީ ތަނަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަމުން. ދެވޭ ޚިދްމަތުގެ ފެންވަރު މަތިކުރުމުން. އަބަދުވެސް މި ދޭތެރެ ދޭތެރެއިން އިވޭނެ ޝަކުވާއެއް އެއީ ސަރުކާރުގެ އެކި ތަންތަނުގެ ޚިދްމަތް ހޯދާއިރުގަ، ޚިދްމަތް ހޯދާ ފަރާތްތަކަށް މި ގޮންޖެހުންތަކެއް ކުރިމަތިވާ ވާހަކަ ނުވަތަ ފޯމްތަކެއް މާ ގިނައިން ފިލް ކުރަން ޖެހި ނުވަތަ ކިޔޫގަ މާ ގިނައިން ގިނަ އިރު ތިބެން ޖެހޭ ވާހަކަޔަކީ އަޅުމެންނަށް މިހާރުވެސް މަދުމަދުން ނަމަވެސް އަންނަ ޝަކުވާއެއް. އަޅުމެން ކުންފުނިން ބޭނުންވަނީ މި ތަސައްވުރު ބަދަލުކޮށްލަން. މި ދިމާވާ ގޮންޖެހުންތަކަށް ހަގީގަތުގަ އަޅުމެން މި ފޯރުކޮށްދޭ ޚިދްމަތްތައް ފަސޭހަކޮށްދީ، މި ދިމާވާ ގޮންޖެހުންތަކަށް ހައްލުކޮށްދޭ. މި ކުންފުނީގެ ނަން އަޑުއިވުމުން އެއީ އެކީގަ މަސައްކަތްކުރަން ފަސޭހަ އަދި އެކްސެސިބަލް ބަޔަކަށް ވާން އަޅުމެން އެބަ ބޭނުންވޭ. މިރޭ މި ފާހަގަކުރަނީ މި ބަދަލުތައް ގެނައުމަށް ކުރެވުނު މަސައްކަތް. ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ކެމްޕޭންގެ އާ ކޮމްޕޮނެންޓެއް ގޯ ލައިވް ކުރުން. އެހެންނޫންތަ؟ އެމްޕީއެލްގަ އަޅުމެން އަބަދުވެސް ގެންދަނީ ދެވޭ ޚިދްމަތުގެ ފެންވަރު ބަލާ ލިބެމުންދާ ޚިޔާލުތަކާ ޝަކުވާތައް އަޑުއަހާ އެކަން ހައްލު ކުރަމުން. އެމްޕީއެލްގެ ޚިދްމަތްތަކާ ބެހޭގޮތުން އެއްވެސް ކަހަލަ ކަންބޮޑުވުން އޮތްޖެ ކަމުގަ ވާނަމަ، އަޅުމެންނަށް ފެނިގެންދޭ ޑިޕާޓްމަންޓްތަކުގެ ވެރިން ނުވަތަ އަޅުމެން ބޯޑް މެމްބަރުންގެ މެދުގައިވެސް މަޝްވަރާތައް ކުރެވި، އެބޭފުޅުންނަށް އެ ދިމާވާ ދަތިތައް ހައްލު ކުރުމަށްޓަކާ ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް ހަގީގަތުގަ އެޅިގެންދޭ. އާދެ، މިހާރު މިއޮތީ މި ހަފްލާ ނިމުމަކަށް އައިސްފަ. އެހެންނަމަވެސް، މިރޭގެ ހަފްލާ ނިންމާލުމުގެ ކުރިން މިރޭގެ ހަފްލާއަށް މި ކުންފުނިން ދެއްވި ދައުވަތު ޤަބޫލު ކުރައްވާ ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކުރަން. އަދި ޖަލްސާ މިހާ ފުރިހަމަކަމާއެކީ ގެންދިއުމަށް އަޅުމެންނަށް އެހީތެރިވެދިން ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކުރަން. އައްސަލާމު ޢަލައިކުމް.